އައްސަލާމު ޢަލައިކުމް. ދަމަންހުރާގެ ތަރުޖަމާން ބާއްވާ ނޫސްވެރިންގެ ބައްދަލުވުމަށް ހުރިހާ ނޫސްވެރިންނަށްވެސް ވަރަށް ހޫނު މަރުޙަބާއެއް ދަންނަވަން. އާދެ، ނިމިގެން މިދިޔައީ ދަމަންހުރާގެ މިނިވަން ދުވަސް. ދެން އެނގިވަޑައިގަންނަވާނެ މިނިވަން ދުވަހަކީ ވަރަށް މުހިއްމު ދުވަހެއް. ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް ބޮޑަށް މިނިވަން ދުވަހުގެ ތަހުނިޔާ އަރިސްކުރަން. My goodness, why are you shouting? އައިގެ އިޔަރޑްރަމް ފަޅައިގެން ހިނގައްޖެ. އާދެ، ތޫ މިހާރު މިނިވަން ދުވަހުގެ ވާހަކަ ދައްކާއިރު ކޮންމެސް ވަރެއްގެ ޖޯޝެއް ހުންނަން ޖެހޭނެ ދެއްތޯ، ފޯރިއެއް. އެހެން ނޫނިއްޔާމު މިނިވަންކަމުގެ އިހުސާސެއް ނުއެއް ކުރެވޭނެ އިނގޭތޯ. ގައުމެއް މިނިވަން ވެފަ އޮންނަކަން އެންމެ ބޮޑަށް އަންގައިދޭ އެކެއްޗަކީ އެ ގައުމުގެ ރައްޔިތުންނާ ގައުމުގެ ވެރިޔަކަށް ހުންނަ މީހާ ބައްދަލު ކުރައްވާއިރު ގަދަ އަޑުން ވާހަކަ ދެއްކުމާ، ހަރުކަށި ބަހުރުވައިން ވާހަކަ ދެއްކުމާ، މީހުން ސިއްސަ ސިއްސައިގެން ދާ ކަހަލަ ބަހުރުވަ ބޭނުން ކުރުމާ އިނގޭތޯ. އެހެންވީމާ، އަޅުގަނޑު މިނިވަން ދުވަހުގެ ވާހަކަ ދައްކާލަން މި ފެށީ ތޫ ހަމަ ގަސްތުގަ އަޅުގަނޑަށް ހުރަސްއެޅުމުގެ ގޮތުން ތިޔަ ވާހަކަ ހުއްޓުވީ އިނގޭތޯ. ތޫއަކީ އެ ގައުމިއްޔަތުގެ ހަމަ ކަންފުޅެއްވެސް ނެތް ކުއްޖެއް ގޮތަށް އަޅުގަނޑު މި ނިންމީ މިހާ ހިސާބުން އިނގޭތޯ. ވަރަށް ވިޔާނުދާ ކަމެއް ތޫ ތިޔަ ކުރެންވީ އިނގޭތޯ. އެއީ އެ ގައުމުދެކެ ލޯބިވާ މީހުން ތިޔަކަހަލަ ކަންކަމެއް ނުއެއް ކުރާނެ އިނގޭތޯ. މީ މިނިވަން ޖޯޝް މީ ތޫ އިނގޭތޯ. ކާމް ޑައުން. އިންޑިޕެންޑެންސް ޑޭ ގޮސްފިޔޭ. އެހެން ނޫނަސް ޔޫ މިހާރު ތިއުޅެނީ ޕްރެޒިޑެންޓް ޒުއިމް އުޅުއްވާހެން. މިހާރު ތޫ އަޅުގަނޑު ދަންނަވައިފިން ދެއްތޯ، މިކަން މި ހިނގާދިޔަ ގޮތް ދެއްތޯ. އަޅުގަނޑު އުޅުނީ ތިބޭފުޅުންނަށް ސުވާލުތަކަށް ދިޔުމުގެ ކުރިން ދަމަންހުރާގެ މިނިވަންކަމާ ގުޅޭގޮތުން ކުޑަކުޑަ ތަގްރީރެއް އަރުވަން ވެގެން އިނގޭތޯ، ތިބޭފުޅުންނަށް ކުޑަ މައުލޫމާތުކޮޅެއް އަރުވަން ވެގެން. އެއީ މިނިވަން ދުވަހު އަޅުގަނޑަށް ބައްދަލުކޮށް ނުލެވުނީމާ ދެން އަޅުގަނޑަށް މި އަތުޖެހުނީ އެ ދުވަސްކޮޅެއް ފަހުން ދެއްތޯ. އެކަމަކު އަޅުގަނޑު މި އުޅުނީ މިނިވަންކަމުގެ ވާހަކަ ދައްކާލަން. ވަށާ ޖެހޭ ގޮތަށް މިނިވަންކަމުގެ ވާހަކަ ދެއްކޭނީ ގަދަ އަޑުން އިނގޭތޯ. އެހެންވީމާ އަޅުގަނޑު މިކަން ކުރަން އުޅުނީ. އެކަމަކު ތޫ އަޅުގަނޑަށް ހުރަސް ތިޔަ އެޅުއްވީ އަޅުގަނޑު ވަރަށް ބޮޑަށް ކުށްވެރި ކުރަން އެކަން އިނގޭތޯ. ދެން އެކަމަކު ދެން އަޅުގަނޑު މިހާ ހިސާބުން ދެން އިތުރަކަށް ބޭނުމެއްވެސް ނުވޭ އިނގޭތޯ މި ތިޔަ ކަމާ ގުޅޭ ގޮތުން ވާހަކައެއް ދައްކާކަށް. އެހެންވީމަ އަޅުގަނޑު ދެން އެ ވާހަކަ މިހާރު ހުއްޓާލީ އިނގޭތޯ. އެހެންވީމަ ދެން އެ ސުވާލުތަކަށް ދެން ހަމަ ސީދާ ދާނެ އިނގޭތޯ. އެހެންވީމަ ހަމަ އެ ގުރުއަތު ނެގުނު ތަރުތީބުން ސުވާލު ކުރަމުން ގެންދަވާ އިނގޭތޯ. ވަރަށް ފޫހިވެއްޖެ ދެން އަޅުގަނޑު ތޫ މި ހެދި އެއްޗަކުން.